隨時先秒嘛。打，我而家就去打仗，打屬於我自己嘅一場仗。假若現實世界根本就係一個戰場，咁一切現象係咪一對殘酷假象？假如現實要我去打一場假仗，打住乜嘢旗號？打一場點樣嘅仗？打得唔好，我嘅生命就此畫上句號。問得唔好，我應該問生命一個乜嘢問號？問我悲哭先可以有幾多？問我要用乜嘢好過追乜嘢悲歌？歌舞升平嘅世界，叫我聽到去傳歌曲。曲中人生嘅時候，只有剩低幾個？我問我嘅戰友係咪就係我一個？我為我嘅生命戰鬥，要我保衛我。我話我進一步退一步，我都難過。我想過放棄，我唔再識分對錯。成日顧前顧後，想不透行左轉右，是我打捏盡自作自受。看着聽着，能不能聽得有個好聲響？是否每個人都是盲將？你的字眼能否當手槍？然後將它瞄在我身上。你當我死，我還在站着。乍聽你毀了，但我還在站着。就那麼一句話，就得把我毀了慢着。什麼國旗？誰在下命令？誰的起司旗？誰知我是敵？誰是我的敵？若不可能是好人，是彼此差的人，無法容忍。這不是聚會，他們卻讓你個都不忍。甚至沒人，你沒完成背着是的負的，聽我喊到萬人，還我仍是我的自尊。有一刻你發現精神能抵到欲望，西瓜問你的話是你是有悲傷，死亡是否可能是我生命的解放？問題是我自然知道不知為何要解放。鬥前鬥後，想走都難自己走，有傷口，有時得手，有時失手，我都要受。成日顧前顧後，想不透行左轉右，是我打捏盡自作自受。Microphone check 1 2 1 no one everyone is innocent Edison MC 陳華人而家做 rap 一啲嘢關於戰爭。世上某啲角落每日都有戰爭發生，每人都參與，每人都有內心鬥爭。危險既係戰場上槍林彈雨血肉橫飛，危險既係戰米加唇槍舌劍口沫橫飛。呢首歌係一場戰爭，三個列錄者，你同我同佢邊個可以選擇做旁觀者？冇人會中意見到遍地死者，冇人會中意做戰地記者。唔想知道乜嘢叫做戰爭罪行，淨係知道呢個法律唔保障所有嘅人。他怎麼做到的呀？軍備競賽，自己打自己嘅仗，自己俘虜自己，自己還自己嘅仗。成日要名要利，匆匆匆